দয়া করি আমরার দেশো দেখছইন না নি, ছেলে বিবাহ করাইবার সময় যখন একটা পাত্রী দেখাত যায়, মেয়ের বাবার কাছে জিজ্ঞাসা করবা, "আপনার মেয়ে কোরআন শরীফ তিলাওয়াত জানে নি?" বুলে, "জি অয়, মাশাআল্লাহ, আমার মেয়ে তিন খতম দিলাইছে, রোজা মাস দিব আরেক খতম।" অলা কইন। সবে খেয়াল করইন, কোরআন শরীফ তিলাওয়াতকারী একজন মহিলা পুত্রবধূ বানাইয়া ঘরর মধ্যে আনতা, কিন্তু মেয়েটা আনার পরে একটা দিন শ্বশুরে আদেশ করইন নে বুলে, "মা গো, কোরআন শরীফ তিলাওয়াত করো, ফজরর পরে চা নাস্তার ব্যবস্থা করো।" শ্বশুরে কইন নে বুলে, "মা গো, কোরআন শরীফ একটা টাইমে তিলাওয়াত করিও, তারপরে তুমি চা নাস্তার ব্যবস্থা করিও, কাজ কর্ম করিও।" তিলাওয়াত করার আর সুযোগ দেওয়া হয় না। কিছু কিছু মহিলা অকল আছইন কোরআন শরীফ তিলাওয়াতর প্রতি অত খেয়াল, কিন্তু মহিলা অকলে কোরআন শরীফ তিলাওয়াত করতা পারইন না। আপনাদের বাড়ি ঘরে যারা ছেলে সন্তান, মেয়ে সন্তান, ক্লাস 5, 6, 7-ও পড়িতরা, কোরআন শরীফ তিলাওয়াত শিখিলাইছইন, স্কুল থাকি আসার পরে সন্ধ্যার বেলা যখন পড়ার মধ্যে তারা বসে, কোরআন শরীফ তিলাওয়াতর জন্য আদেশ করউক্কা, স্কুলর বইর জন্য আপনারা গুরুত্ব যেলা দেইন, একটা টাইমে অলা সন্তানরে বেশি গুরুত্ব দেউক্কা বুলে, "বাবা, স্কুলের বইটা বাহির করার পূর্বে সামান্য সময় কোরআন শরীফ তিলাওয়াত করো," করার আদেশ করউক্কা। তারে কও বুলে, "বাবা রে, তুমি কোরআন শরীফ তিলাওয়াত করো।" তখন বাবায় মায়ে কইলে করবইন না, না? একটা টাইমে তিলাওয়াত করলে হে অজুও করলো, তিলাওয়াতও করলো, বাদে স্কুলের বই পড়উক। এইভাবে যদি গুরুত্ব দেওয়া হয়, প্রত্যেকটা ঘরো কোরআন শরীফ তিলাওয়াত জারি অইযিবো গিয়া। কোরআন শরীফ শুদ্ধ করি পড়ার আমরার দরকার, প্রয়োজন। কোরআন যদি গলত অয়, লেহনে জলির দ্বারা নমাজ পড়িলে নমাজ ফাসিদ। নমাজর মধ্যে কোরআন শরীফ তিলাওয়াত করা অইলো গিয়া ওয়াজিব। এর জন্য আল্লাহর বন্দেগান দারুল কিরাত আছে, জাগায় জাগায় হয়। সন্তানাদি অকলরে কোরআন শরীফ বিশুদ্ধভাবে শিক্ষা দেওয়ার চেষ্টা করউক্কা। কোরআন খান আপনার আমার সহি অইতো, যার কারণে দয়া করিয়া রমজান মাসর প্রতি খেয়াল করবা, বিভিন্ন জাগায় দারুল কিরাত অয়, সন্তানাদি অকলরে মাঝে মধ্যে দেওয়ার চেষ্টা করইন, দেওয়ার চেষ্টা করইন। কারণ কোরআন শরীফ যদি আপনার শুদ্ধ অয় না, গলত করিয়া নমাজ পড়ইন, লেহনে জলি কইন, এক হরফর জাগাত আরেক হরফ পড়া, কাফর জাগাত, বড় কাফর জাগাত ছোট কাফ পড়া, ছোট হের জাগাত বড় হে আর বড় হের জাগাত ছোট হে, এইভাবে এক অক্ষরর জাগাত আরেক অক্ষর পড়া, ওটারে কইন লেহনে জলি। সব আলিম অকলে ইটা ফতোয়া দেইন, মাসলা দেইন, বুলে কিতা? বুলে লেহনে জলি অইগেলে নমাজ ফাসিদ, নমাজ শেষ। এরলাগি নমাজ তো আমরা পড়িয়ার, আমি নিজে বিবেচনা করতাম আমার কোরআন শরীফ কতখান সহি আছে। যার জন্য আল্লাহর বন্দেগান, রাসূলুল্লাহ একদিন হযরতে আলীরে তিনটা নসিহত করলা, قال يا علي ثلاث لا تؤخرها। ও আলী, তিনটা কাম তুমিতাইন তাখির করিও না, দেরি করিও না। الصلاة إذا أتت, নমাজর যখন সময় যাইবো, এই সময় মতো তুমিতাইন নমাজরে আদায় করিলাইও, সময় মতো নমাজ খান আদায় করিলাও। এর জন্য আল্লাহর রসুলে ঘোষণা দিছইন, হযরতে আলীরে কইয়া দিছইন, যার কারণে সময়র গুরুত্ব দেউক্কা, সময়র মূল্য দেউক্কা, সময় মতো নমাজ খানাইন্তা আপনার আমার জীবনে পড়িতাম। সময় যদি মানুষে গুরুত্ব দেয় না, যে কোনো সময় ওয়াজ মাহফিলর একটা সময় আছে, সময় মতো যদি আলিম পৌঁছইন না, ওয়াজ মাহফিল নষ্ট অইবো। সময় মতো যদি প্যান্ডেলর মধ্যে যদি লাইটিং করা হয় না, প্যান্ডেল অন্ধকার রইবো। মাইক যদি সময় মতো সেটিং হয় না, তাহলে ওয়াজ নষ্ট অই যাইবো। ঠিক তেমনি ভাবে আপনে সময় মতো যদি খাইন না, আপনার অনেক রোগ অই যাইতো পারে, বড় ধরনর রোগে আক্রান্তিত অইতে পারইন। সময় মতো যদি ছেলে বিবাহ দেইন না, সময় মতো যদি মেয়ে বিবাহ দেইন না, আপনার ই সময়র গুরুত্ব দেইন না, ছেলে এবং মেয়েরারে আর ভালো জাগায়, উপযুক্ত জাগায় বিবাহ দিতে পারতা নায়। যদি ছেলের বয়স 40 অই যায়, হকলে মেয়ে দিবানি কোন যায়? এখনকুর সময়, এখনকুর তো বিবাহ অইলো গিয়া 20 থাকি 25, অউ সময়র ভিতরে চলের, 26, 27, 28, ঊর্ধ্বে 30 মনো করউক্কা, অউ বয়সর ভিতরে চলের নারী বেশিরভাগ। 20 থাকি 25-র ভিতরে বেশিরভাগ বিবাহ দিলাইন, 30 ঊর্ধ্বে মনো করউক্কা। এখন যদি 40, 42 মানষে কইবা, "ইয়া আল্লাহ, এই না অতদিন খানো আছলা?" কইবা না, না কইছে। আমরা এক জাগাত এক জামাই দেখাত গেছলাম, বউত আগে আরে। জামাই দেখাত যাওয়ার পরে যেমনে বয়স দেখছইন টান, সারায় খালি কানাকানি করইন। বুঝাইছইন? বনি জামাইরে জিকার করলা, "ভাইসাব, বয়স কত?" তাইন কইছইন, "25।" 25 কইয়ারলেও মেয়ের পক্ষ থাকি একজন শিয়ান মানুষ আছলো, উঠিয়া কইলা, "আমি কইয়ার দুইটা উল্টাইয়া হবাজত নিতাম।" দুই উল্টাইয়া হিবাজত নেওয়া মানে 52 আরে। বুঝাইছে? হেষে শুনা যায় হাছাউ তান বয়স 50-র আপ। বুঝাইছইন নি? বয়স 50-র উপরে গেছে গিয়া। আবো বিয়া করছইন না। কইলাম, "তে ভাইসাব, ইতা কি?" বুলে, "এইন একজন গ্র্যাজুয়েট মানুষ, শিক্ষিত মানুষ, চাকরি চাকরি কইয়া কইয়া, খাওয়াইবা কিলা চিন্তা করি করি, তাইন আর বিবাহ করলা না, এখন আমরা যাতাইয়া সারাই দিয়ার।" ইখান শুনিয়া কওছাইন, মেয়ের বাড়িআলায় আর দিবা নি? কইবা, "না, ইনো যাতাইয়া কাম অর, ইনো দিয়া লাভ নাই, ফুড়ি গিয়া কষ্ট করবো। এক তো বয়স টান, আর দুই নম্বর অইলে যাতাইয়া কাম করানি অর। বেটায় ইচ্ছুক নায় আবো, খাওয়াইবো কিলা চিন্তায়।" আমি কইলাম, "এন ইমান কমজোর।" তাইন একজন অতি শিক্ষিত মানুষ, তান ইমানটা কমজোর রইছে, তাইন খাওয়াইবার চিন্তায় বিবাহ করলা না। আল্লাহর বন্দেগান, রিজেকর মালিক অইলা গি আল্লাহ। দেখউক্কা, কুনু ভাইয়ে বিবাহ করার পরে দেখইন জানি কুনু দিনদারি, কুনু ভালো একজন মহিলা ঘরর মধ্যে আসার পরে এই মহিলার কারণে স্বামীর জিন্দেগির মধ্যে উন্নত অইযায়, স্বামীর রুজি রোজগার আল্লায় জমিনো বাড়াইয়া দিলায়। আর বিবাহ করার পরে কুনু সন্তান পাওয়ার পরে কুনু নেক সন্তানর বরকতে আল্লায় বাবার দেখবায় জমিনো রুজি রোজগার আল্লায় বাড়াইয়া দিলায়, দেইন না না? এর কারণে আপনে ই চিন্তা করতা না, খাওয়াইবো কিলা, ইখান আপনে চিন্তাত যাইতা না, খাওয়াইমু কিলা চিন্তাত যাইতা না। আপনে এই নবীর সুন্নতরে সঠিক সময় আপনে আদায় করিলাউক্কা। আল্লারে কউক্কা, রিজেকর মালিক আল্লাহ, আপনে হাত পাও লড়া লাগবো। ঘরো বইয়া যুদি কইন খালি, "আল্লাহ দেও, আমারে দেও", চালর খানা বায় দেও, আইবো নি, ছাত ফাড়িয়া আউক। জি না, আইতো নায়। এর কারণে হি আল্লাহ আল্লাহ করিয়া আল্লারে ডাকার মতো ডাকিলে ঘরো বইয়াও আল্লায় খাওয়াইন। ডাকার লাখান ডাকিতে পারলে, আল্লাহ রাজি করিলাইলে, এর কারণে আল্লারে সাধক করিলাইলে ইনশাআল্লাহ কুনু কমি অইতো না, আল্লায় ঘরো বইয়াও খাওয়াইবা, খাওয়াইবা না, না কইছইন, খাওয়াইবা। যার কারণে সময়র গুরুত্ব দেখউক্কা, সময়র মূল্য দেখউক্কা। আমরার দেশো কিছু মানষর এইভাবে ধারণা অইগেছে, আমার মেয়ে বিবাহ দিতাম নায় মেসাবর লাগিয়া। হায় রে হায়, কিছু কিছু জাগাত অলা শুনা যায়। একদিন অলা একজন ব্যক্তি দুঃখ প্রকাশ করছে, তান ভাই বিবাহ দিতা, আর মেয়ের বাড়িআলায় দিছইন না, কইন না, মেসাবর লাগি দিতাম নায়, বুঝ পাইছইন নি? তাইন আমার কাছে দুঃখ প্রকাশ করছে। আবো ই মেসাবর বিয়া অইছে না, চাচা কানো বো? এক জাগাত স্লিপ মারি দিছে, অন্য জাগাত যাইবা না নি? যাইবা। ও আমার কাছে কইলা, "হুজুর, বড় দুখ লাগলো, বড় এক বেটায় এলামি করি ফুড়িগু দিল না।" বুলে, "কিতা?" "আমরার খাটিশরে পছন্দ, মেসাব দেখিয়া দিছে না, মেসাব দেখিয়া দিছে না।" বুঝ পাইতরা নি? বিশ্ব নবী হযরতে ফাতিমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহারে বিবাহ দিলা অত গরিব সাহাবী, যার নাম হযরতে আলী। আলীরে বিবাহ দিলা কুন জিনিস দেখিয়া? আলী একজন সঠিক ইমানদার, ইমান বড় কামিল, ইমান মজবুত, ইমানদার সাহাবী ছিলা। আলী এত দিনদার আলীর মধ্যে ছিল, দিনদারি দেখিয়া, আলীর ব্যবহার দেখিয়া রাসূলুল্লায় তান কন্যা ফাতিমারে বিবাহ দিলা। এর লাগি আমরার দেশো কিছু মানষে ইখান বুঝি না, দিনদারিটা আমরা চাইয়া দিতাম। একটা ফ্যামিলির মধ্যে যুদি, একটা ছেলের মধ্যে যুদি দিনদারি থাকে, ভালো ব্যবহার থাকে, তাহলে আপনার মেয়েরে বিবাহ দেন। যুদি খানি থুড়া কমও যুদি অয়, মেয়েটায় সেই স্বামীর ঘরে সুখ শান্তিতে জীবন কাটাইবো, সুখ শান্তিতে জীবন কাটিবো। এক আলিমর ঘরো, হাফিজর ঘরো আপনার মেয়ে যুদি দেইন, তাহলে আপনে দিয়া দেখউক্কা পরীক্ষা করিয়া, যদিও মেসাব গরিবও অইন, হাফিজ সাব গরিবও অইন, কিন্তু মেয়েটা জীবন বহুত ভালা যাইবো, আমরা কইয়ার বুলে কেনে জানইন নি? আলিমে অত জলদি জুলুম করাত যাইতো নায়, আলিমে এত দুর্ব্যবহার কখনো করতো নায়, হাফিজে করতো নায়। যার জন্য আল্লাহর বন্দেগান, বিশেষ করিয়া আমরার দেশর মধ্যে এইভাবে দেখা যায়, খাওয়াইবো কিলা চিন্তা করিয়া, তে আমরা আলিম অকলরে কেনে আমরা বেশি প্রাধান্য দেই না। যুদি আমরা ইমাম অকলর বেতন বাড়াইলাইতাম, মাদ্রাসাত যুদি বেতন বাড়াইলাইতাম, বাইচ্চারা বেশি উৎসাহিত অইলা অনে, সবে মাদ্রাসাত ছাত্র দিলা অনে। আমরা মূলত আটাইলাইছি মসজিদর বেতন, মাদ্রাসাত বেতন আমরা বেশ দেই না। এখন মানষে ছেলে সন্তান কিলা মাদ্রাসাত দিতাম? আমরা দিতে ওবায় কম দেই, অলা নানি? তে ওবায় কম দেই, গতিকে তো এখন আরেকজনে ডরাইয়া মাদ্রাসাত ছাত্র দের না, হ্যাঁ? মূলো আমরা ওবায় আটাইয়া থই দিছি, হ্যাঁ? এর লাগিয়া ইখান খেয়াল করউক্কা, আমরা ওবায় কিছু বাড়াইয়া যুদি দেই, বাইচ্চারা কয়, "বা, মসজিদর বেতন তো 10,000, বাদশার লাখান, 10,000 বেতন আছে।" তে তো দৌড়াইয়া আরেক বেটায় তান ছেলেও দিবা, মাদ্রাসাত ওগু পড়িবো খেয়াল করিয়া। আমরা এখন ইবায় খালি চিপি খালি, ওবায় চিপি আর হবায়দি আমরা কিতা করি, অবহেলা করি। যার কারণে রাসূলুল্লাহ একদিন কইলা সাহাবী অকলরে, আমার অদূর ভবিষ্যতে এক সময় আসবো, দুনিয়ার জমিন থাকি ইলিম উঠি যাইবো। ইয়াকুলু ইন্না মিন আশরাতিস সাআতি আন ইয়ারফাআল ইলম। রাসূলুল্লাহ কইলা, এক সময় আসবো রে সাহাবী অকল, শুনো, দুনিয়ার জমিন থাকি ইলিম আস্তে আস্তে উঠি যাইবো। হাছাউ ইলিম অখন উঠি যার। এখন ইলিম উঠি যার। এমনে তো আমরার দেশো বেজান মিয়া সাব অকল আছি, আমরা হাফিজ সাব, আলিম সাব, আলিম, প্রকৃত আলিম যারা আছে, ঠিক আছে। আর অনেক আমরা আলিম না, আমরা বয়ান উয়ান করিয়ার, কেউ আছে আলিম ছাড়াও বয়ান করিয়ার, এখন মনে করিয়ার সারাউ তো আলিম, বলার আর আলিম জাননেওয়ালা। আলিমুন শব্দর অর্থ অইলো গিয়া জাননেওয়ালা। ইলমে ফেকা, ফন, বালাগত, এই কোরআনর অর্থ ব্যাখ্যা বুঝা, হাদিসর তর্জমা তুলা জাননেওয়ালা, অগুরর নাম অইলো তো আলিম। তান ফেকার ব্যাপারে জ্ঞান থাকতো, ফন ব্যাপারে, বালাগত ব্যাপারে, ইতা ব্যাপারে যদি জ্ঞান থাকে না, তাইন প্রকৃত আলিম নায়। তে আলিম জমিন থাকি উঠি যাইবা, ইলিম আস্তে আস্তে উঠি যাইবা, মানে আলিমও উঠি যাইবা। দিনে দিনে খালি ইলিম কমবো জমিনো। তার কারণটা কিতা? আমরা গরিবি দেখাই, একটা ছেলেরে মাদ্রাসাত দিলে যেলা গরিবি দেখাই, স্কুলো দিলে ইলা আমরা কিন্তু গরিবি দেখাই না। স্কুলো ছেলেরারে দিয়া প্রাইভেট পড়াই, মান্থলি ফিস দেই, বাৎসরিক একটা ফিস দেই, কুনু অসুবিধা নাই, টেকা থাকে না, ছাগল বিক্রি করিয়াও দেখবা ইউনিফর্ম বানাইয়া দিতরা। টেকা ঋণ করিয়াও দেখবা, বৎসরর ফিস দিতরা, আমার ফুয়ারে স্কুল থাকি বাইর করিয়া দিলাইবা। এইভাবে গুরুত্ব দিয়া প্রাইভেট মাদ্রাসাগুলা, প্রাইভেট স্কুলগুলা চালানি অর, চালাইতরা, আপনার ছেলেরে পড়াইতরা। কিন্তু অলা যদি প্রাইভেট মাদ্রাসা যদি বনতো, সারায় যদি অলা খেয়াল করতা, পয়সা দি বাইচ্চাইন পড়াইতা, উপযুক্ত বাইচ্চাইন্তর ইলিম অইলো অনে, জ্ঞান অর্জন করলা অনে, বড় বড় আলিম অইলা অনে, আর মাদ্রাসা ইতা কত উন্নত অইলো অনে, ইসলাম আরো বেশি উন্নত অইলো অনে, তাজা অইলো অনে। একমাত্র আমরার দুর্বলতার কারণে আমরার জমিন থাকি আস্তে আস্তে ইলিম উঠি যার। নবীজিয়ে ফরমাইছইন, আন ইয়ারফাআল ইলম, ইলিম জমিন থাকি উঠি যাইবো। হাছাউ উঠি যার। ইলিম জমিন থাকি উঠের, এর কারণে দয়া করি আল্লাহকে ওয়াস্তে মাদ্রাসায় কিছু ছাত্র দেখুয়া, আলিম বানাউক্কা, হাফিজ বানাউক্কা, লগে থাকইন জানি, ছেলে মাদ্রাসাত দিয়া একবারে লগ ছাড়ইন না জানি, মাদ্রাসাত দেওয়ার পরে তার লগে থাকবা, দেখবা, লগে থাকা বলতে কিলা, হি সব সময় লগে নায়, লগে অইলো গিয়া পড়ের নি, মেসাবর গেছে খোঁজ খবর লইতা, এরাবিক শিখের নি, এরাবিকর লগে জেনারেল কোর্সগুলা চলের নি, ইতাও খেয়াল থাকতো। সময় সময় তারে পয়সা দিতা উপযুক্ত। বাইচ্চাইন্তরে যদি কিছু পয়সা দেইন না, ইতা বাইচ্চাইন বাদে নষ্ট অইযায়। বেশ দিতা অয় না, আর একেবারে না দিলেও ইতা নষ্ট অইযায়। এখনকুর যুগো পয়সা কিছু যদি দেইন না, ইগিকে দোকানো গিয়াও ডাইল মুটর পকেটে টান মারবো, মারবো না, না কছে? স্কুলো যার, ইগুরে কিছু পয়সা দিতা পারি? দিতা। মাদ্রাসাত যার, তারে কিছু পয়সা দিতা। আর আমরার বাড়িয়ে ঘরে মা বইন অকলর কাছে কিছু পয়সা থইয়া যাইতা। আমরা এক গুরে থইন না, কমরো চাবি লইয়া খালি ঘুরো, বুঝাইছি? কিতার লাগি কইয়ার আমি জানইন নি? কিছু কিছু ফ্যামিলিত অলা ঝগড়া লাগে, ফসাদ লাগে, স্বামীয়ে নালিশ দেইন বুলে, "আমার ঘরর বিবি যেইন খালি পয়সা চুরি করইন, জ্যাকেট থাকি আইজ 200 নাই, কাইল 100 নাই, ইতা বাইরা কেউ নিবো নি?" নিতো নায়। তে বেটিয়ে নেয় কিতার লাগি? জরুরতে নিছে। আপনে পয়সা দেও না কিতার লাগি? আপনে টাঙ্কো পয়সা থইয়া চাবি লইয়া খালি ঘুরো কিতার লাগি? ঘরর বিবিগুরে কিছু পয়সা দেখাইতা রে বা, কিছু পয়সা থইতা। আপনার ঘরর স্ত্রীরে যদি বিশ্বাস করইন না, আর কারে করতায়? তা কিছু জাগাত ইলা দরবার আয়, কইবা, "না, না, পয়সা চুরি করে, তুমার ফুড়ি লইয়া যাও।" তুমি পয়সার চউখ দেখাইতরা নায় ইগুরে, তে ইগু চুরি করবো না নি? বেটি তো জরুরতে আখতা ফেরিয়ালা আইছে, রবিবারই আইছে, বুধবারই আইছে। আমি জানি না, একদিন মাদ্রাসা থাকি আইয়া শুনা সাত থাকি ছোট বাইচ্চা গিয়া কর, "ও মা, ই রবিবারই আইছে।" কই রে, কিতা কয় রে? আওয়াজ ইগু শুনিয়া ডরাই গেছি, কই, "রবিবারই কিতা রে?" হেরে দেখি তো সাইকেল আলা এগু ফেরিয়ালা। ওইগু বুঝিন রবিবারই, রবিবারে আইছে তো, ইগুর নাম রবিবারই, আরেগু বুধবারই, বুঝতে পারছেন? তে ফেরিওয়ালা আসার পরে কিছু সংখ্যক মা অকলে কিছু জিনিস অকল ঘরর মধ্যে লইয়া রাখইন, রাখইন নি না? না, রাখইন। এখন তো দিনে দিনে যুগ পরিবর্তন অর, কিছু উন্নত জিনিসর দরকার। ইতা কিছু মা অকলে বুঝবাইন, কিছু বইনিন্তে বুঝবাইন। দেখউক্কা, আমারে একদিন এক ভদ্রলোকে উঠিয়া কইলো, "হুজুর, ছেলের বউ এগু আনছলাম বড় এক উন্নত জাগা থাকি, পয়সাআলা জাগা, বেটিয়ে গিয়া খরচাইয়া রাখের না।" বুঝাইছে? আমি বললাম, "কিতা?" বুলে, "আইয়াও তো আস্তা বাড়ির খালি পর্দা লাগাইছে, আমারে কুদাইয়া মুলি বাসা নাই খালি পর্দা দেওয়াইছে।" ইতা বুঝুন খরচা আর বুঝি। বালা করাইছে। ইগু আইছে বালা ঘরর ফুড়ি, আইয়া আউটা দেওয়াইছে বাড়ি। আর জানালাত খালি পর্দা লাগাইছে, এর আগে ইতা পর্দা উর্দা আছলো না, বুঝাইছে নি? খরচা। বুলে, "আর কিতা?" বুলে, "আর কিতা, খালি অর্ডার করে, ট্রে, কাপ কুপ খালি অনবরত পয়সা দিতে দিতে।" বুলে, "আব্বা, তুরা একটা আনতাম, আমি অর্ডার করি দিয়ার।" ও হুজুর, আর কইন না জানি শেষ, ফুট বেটিয়ে শেষ করিলিছে, এমন বউ আনছে। আমি বলি, "ইতা তো বালা করের, ইতা বালা করের না নি?" আগে এক সময় আছলো, 5 টেকি কাপো আপনে চা খাইলিছইন, কুনু অসুবিধা নাই। এখন ইলা আছে, কুনুখানো যুদি কম দামি কাপ দেখইন, ই বাড়িত আর কেউ ফুড়ি দিতো নায়। যুদি যায় একদিন ইনডাইরেক্ট দেখাত গিয়া যুদি চাও খাইয়া আয়, আর দেখে যুদি আবো হুন্না 5 টেকি কাপ, 7 টেকি কাপ, বুঝাইছইন নি? হুজুর, ইতা কানো দিতায় রে, ইতা আবো হুন্না রইছইন, 7 টেকি কাপ। এখন 7 টেকি কাপে কামাইবো নি? দুনিয়া অইগেছে ডিজিটাল, কত উন্নত মোবাইল, কত উন্নত মাইক, গাড়ি, রাস্তাঘাট। এখন আবো 5 টেকি কাপো চা খাইবার দিন রইল নি, কও চাই? এখন আপনার স্টিলর গল্লাসো পানি খাইবার সময় রইল নি? ইতা মানষে এখন ইতা এলাও করে না। ইতা পরিবর্তন অইগেছে, ইতা আমরার পরিবর্তন অইতো। ইতা পরিবর্তন অইতে অইলে আপনে গুরুক্কা, ফাকাউক্কা, ফাকানি কইতে গ্রামর রাস্তাত নায়। আল্লায় কোরআনো কইছইন, "قل سيروا في الأرض।" ও নবী, আপনে কইয়া দেউক্কা, তারারে কও জমিনো ঘুরিতা। আপনে দেশ ভ্রমণ করইন, ঘুরউক্কা, অভিজ্ঞতা বাড়িবো, জ্ঞান বাড়িবো, অনেক জিনিস দেখবা, শিখবা। আমি নিজে দেখছি অনেক ভাইয়াইন বেঙ্গালুরু, চেন্নাই গেছইন। আগে আছলো গ্রামো থাকা অবস্থায় ভাইর চলা চরিত্র একরকম। গ্রামর মধ্যে আসছে যখন বেঙ্গালুরু গিয়া 2 বৎসর, এখন তার অটোমেটিক চলাটা পরিবর্তন অইগেছে গিয়া। বুলে কেনে? বাইরা গেছে, দেখছে কিলা মানুষ চলইন, কিলা মানষে খাওয়া দাওয়া করইন, কিলা মানষর লাগি চলাফিরা করইন। আসার পরে সে অটোমেটিক পরিবর্তন অইগেছে গিয়া। আরো থুড়া দূরে যাইন, সৌদিতে ভাই গেছে, 4 বৎসর পরে আসছে, আসার পরে এখন মানষর লগে মাততেও কর মাশাআল্লাহ, ইনশাআল্লাহ। বেশ কম অইছে না নি, কইন চাই? তে হলা যুদি উন্নত একটা পরিবারর মধ্যে যুদি আপনে যাইন, নমাজি পরিবারর মধ্যে যাইন, যাওয়ার পরে আপনে নমাজি অইযাইবা। কিছু স্ট্যান্ডার্ড পরিবারর মধ্যে যুদি আপনে যাইন, দেখা সাক্ষাৎ করার পরে অটোমেটিক আপনার পরিবর্তন আইযাইবো। এর কারণে আমি ইটা কথার প্রসঙ্গে কইলাম, কুনু ভালো পরিবারর যুদি কুনু একটা মেয়ে যুদি আনইন, আপনার গোটা ঘর দেখবায় পরিবর্তন করিলাইছে। পর্দার দিকে হোক, যে কুনু ব্যবহারর দিকে হোক, এই ঘরর মানুষের আচরণ ব্যবহার যুদি বেশি খারাপ থাকে, দেখবায় বদলাইবার চেষ্টা করবো। যার কারণে আল্লার বন্দেগান, বিশেষ করি আল্লায় কোরআনর মধ্যে কইছইন, "أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر।" أقم الصلاة, নামাজ তুমিতাইন কায়েম করো, لدلوك الشمس, দিনের বেলা তুমিতাইন নামাজরে আদায় করো। দুলুকুন দি মুরাদ তফসিরর মধ্যে লেখছইন, দিনের বেলা তিন ওয়াক্তর নমাজ, জুহরের নমাজ, আসরের নমাজ, মাগরিবের নমাজ, غسق الليل, অন্ধকার রাত্রিতে দুই ওয়াক্তর নমাজ, এশার নমাজ আর ফজরের নমাজ। এই তুমিতাইন তিন আর দুই পাঁচ ওয়াক্তর নমাজ দিনের বেলা, রাত্রির বেলা, সেই নমাজটারে কি করো, তুমিতাইন কায়েম করো। দিন এবং রাত্রিবেলা। আর কোরআনো আরেকটা আয়াত আছে, ই আয়াত যুদি কেউ পড়ে আর বাকি আয়াত পড়ে না, কইবো, "ইয়া আল্লাহ, ই নমাজর কথা তো নায়।" আল্লায় এক জাগাত কইছইন না নি, "وجعلنا الليل لباسا وجعلنا النهار معاشا।" তুমিতাইন রাইত আরাম করো আর দিনো ঘুরো। কইবা, "তে তো আল্লায় নমাজর কথা কইছইন নি?" বুলে, "না।" কোরআন শরীফর আয়াত আছে, মুফাসসিরিনে কেরাম অকলে তফসির পড়াইতে সময় কইন তসখির, তসখির আইছে। এরপরে বিশেষ করিয়া কোরআন শরীফর মধ্যে এক আয়াতর আরেক আয়াতে তফসির করে, এক আয়াতে আরেক আয়াত কাটিলায়, বুঝছইন নি? তসখির অকটারে কইন, কুনু সময় এরাব বদলে, পরিবর্তন অয়। কোরআন শরীফো আছে, "رب السماوات والأرض", ইনো "رب السماوات والأرض" পড়া জায়েজ আছে। এখন আখতা ইমাম সাবে যুদি পড়ইন, আপনারার মসজিদো আম্মা এতেসার যুদি "رب السماوات والأرض", লুকমা আইবো না নি, কইন চাই? লুকমা আইযিবো। কিন্তু পড়া, এমাউদ্দিন সাব আইছইন নি? জাতুয়ার হুজুর আইছইন নি? আবার আইছইন না? যার কারণে, জি? আইতা, আইতা। যার কারণে বিশেষ করিয়া, আচ্ছা, তে তো আইযিবা। যাক, শুকরিয়া আল্লার দরবারো। তো আমি কইয়ার, আল্লায় কোরআনো কইছইন, দিনো তিন অক্ত, রাইত দুই অক্ত, টোটাল অইলো কয় অক্ত? পাঁচ অক্ত। আর হিনো আল্লায় কইছইন, রাইত ঘুমাও, আরাম করো। আর দিনো তুমিতাইন চলাফিরা করো। হি আয়াত দ্বারা বুঝা যায় বুলে নমাজ উমাজ নাই, অলা নায়। আর ই আয়াতর দ্বারা বুঝা যায় নমাজ আছে, দিনো আছে, রাইতো আছে। দিন রাইত মিলাইয়া কয় অক্ত? পাঁচ অক্ত, না? পাঁচ অক্ত, 24টা ঘন্টা আমরা পাইলাম দিনে রাইতে মিলাইয়া। 8 ঘন্টা ঘুমাই গেছো, 8 ঘন্টা আপনে কাজ কাম করছো, কত অইলো? 16 ঘন্টা। আর রইলো 8 ঘন্টা। অউ 8 ঘন্টার ফাঁকেদি যুদি আমি পাঁচ অক্তর নমাজ খানাইন যুদি পড়ি না আমি, ই ডিউটিটা যুদি আমি করি না, তে কও চাইন আমরা আল্লার কাছে জবাবটা দিতাম কিতা? আমরা আল্লার কাছে জবাব দিতাম কিলা? একজন কর্মচারী যুদি তার ডিউটি পুরা পালন করে না, মাজনে মহাজনে খারাপ পাইবাইন না, না কইন চাইন? খারাপ পাইবা। এর কারণে দয়া করিয়া মাজনর মন বালা থাকতো নায়। একটা ছাত্রয় যুদি শিক্ষকর কথা শুনে না, ডিউটি আদায় করে না, সময় মতো ক্লাস করে না, শিক্ষকে তারে ভালো পাইতো নায়। ঠিক তদ্রূপ তেমনি ভাবে মা আছইন, মার কথা, বাবার কথা আওলাদে শুনে না, এই আওলাদর প্রতি মা বাবার তেমন মন বালা থাকতো নায়। ঠিক তেমনি ভাবে আল্লায় আপনারে আমারে খাওয়াইতরা, আল্লায় সৃষ্টি করছইন, চালাইতরা, এই আল্লার হুকুম খানাইন যুদি আপনে আমি যুদি পালন করি না, তে জানিয়া রাখবা, আল্লার জাত বেদয়া অইযিবা গিয়া। এমন বেদয়া অইযিবা। একদিন এক ছাত্র, এক ছেলে বাপরে কইলা, বাপ একজন সুফি বুজুর্গ আছলা, মারা গেছইন, যেছে এক জাগার অউক। অউ ছেলে কইলা, "বাবা, আপনে যেলা চলি ফিরি খাইলিতরা, আপনার মুরিদান লইয়া আপনে খাইলিছইন, জিন্দেগি কাটাইলিছইন, ইলা আমি পারমু করি বুধহয় আর না, আমি এক কাম করমু, কুকা পণ্ডিত এখান লইয়া জিন্না সাধক করিলিমু।" আবো, মানে যে ফুয়ায় কইছইন, এইন দুনিয়াত আবো আছইন, আর বাপ মরি গেছইন, বাপ এক সুফি মানুষ আছলা। তখন তাইন ধমক দি উঠিয়া কইলা, "হেই, কিতা মাতিলে রে? তুই জিন্না সাধক করতে গিরি আল্লা সাধক করস না রে।" সুবহানাল্লাহ কউক্কা না। "তুই জিন্না সাধক করতে গি আল্লা সাধক কর।" বুধ ভাই তারা রে বেটা জিন্না সাধক করতো। তো মৌলানা সাবে তো জিন্নাত খাদাইন, সাধকই দুঃখী নাই, বুঝাইছেন? কইবা কেউ মনে কয়, আমরা খাবলর মৌলানা মানে জিন্নাত ধরিয়া বাড়িত লিয়া যাইন নি। জিন্নাত তাইন খাদাইন, তান্দানা কাম অইলো খাদানি, বুঝাইছেন নি? ই সাধকই যারা আছইন, ইতা আখতা এরে এরে। তবে সাধক করনেওয়ালা যারা, জিন্নাত সাধক করিয়া খাওয়া জায়েজ নায়, জিন্নাত খাদাউক্কা, সাধক করিয়া খাওয়া জায়েজ নায়, এরার পিছনে নমাজও দুরুস্ত নায়, বুঝাইছেন নি? নমাজও পড়িতা নায়। যার কারণে কেউ জিন্নাত আউরি সাধক করাত লাগইন না জানি, পাগল অইয়া মরবা। ইতা পাগল অইছইন, যেকুনু এক জাগার এক মানষে অলা জিন্নাত সাধক করাত লাগলা, 40 দিন একটা তসবি মারছইন, বুঝাইছইন? 40 বা 39 না 40 দিনর দিন দেখইন মিলিটারি এক গাড়ি আইছইন, বুঝাইছইন নি? আর আইয়া বেটারে ধরিয়া নিতা গিয়া, আর বেটা যেমনে দৌড় ফালাইছে, আর অউর থাকি পাগল, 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 এক জীবন পাগল রইবো। বুঝ পাইছইন নি? সাধক করাত লাগলা, মিলিটারি আইছইন, ফৌজি আইছইন, ইতা মিলিটারি নায়, জিন্নাত আইছইন, বন্দুক উন্দুক লইয়া বেটারে মারিলিতা, বেটা ডরাই গেছে, বেটায় মনে করছইন অ্যারেস্ট করিলা, আর অউ বেটা ডরাইয়া পাগল, আইজ পর্যন্ত পাগল, সাধক করার লাগি। এরলাগি আউরি জিন্নাত সাধক করতে অইলে ইতা বউত কঠিন আছে। জিন্নাত সাধক করাত কেউ যুদি লাগি যাইন লাগইন, খিয়াল করবা, মাশাআল্লাহ, আমরার মাননীয় ইকবাল হোসেন মহাশয় মনে কয় আই গেছইন না? আয়, আয়। আমাদের করিমগঞ্জ ডিস্ট্রিক্টের মাইনরিটি চেয়ারম্যান মাননীয় ইকবাল হোসেন মহাশয়, খুব সম্ভবত তাইন শুনছি আইতা, মনে কয় আই গেছইন। হয়, আপনারা বউক্কা নীরবতা পালন করিয়া তাইন মহফিলো আপনারার সামনে তশরিফ আনবা। যার কারণে যাউক, শুকরিয়া আল্লার দরবার। আমি তো ওয়াজ ও কোরআনর থুড়া ফজিলত বয়ান করছি, আর নমাজর থুড়া কইছিলাম আলোচনা করতাম, আর থুড়া মাতিলাই, কারণ কোরআন শরীফ নমাজর তিলাওয়াত করতে লাগে। তিলাওয়াত ছাড়া কইন চাইন নমাজ অইবো নি? কইন চাইন না, কোরআন শরীফ ছাড়া নমাজ অইবো নি? জি না। কোরআন শরীফ তিলাওয়াত করা অইলো নমাজর মধ্যে ওয়াজিব। এর কারণে বিশেষ করি আমরা কোরআন খান্তা খাস করি সহি শুদ্ধ আমরা করতাম। কোরআন খান্তা আমরা কি করতাম? শুদ্ধ করতাম। ভাই মুসলমান, দেখউক্কা একটা জিনিস খিয়াল করউক্কা, নমাজ পড়তে অইলে আপনার আমার জীবনর মধ্যে নফসর লাগি জিহাদ করা লাগবো। মাশাআল্লাহ, আই গেছইন। আমি খুশি অইছি, আমি মনে মনে বার চাইয়ার খালি, বুঝাইছি? মাশাআল্লাহ, আইউক্কা দেখি। যার কারণে বিশেষ করিয়া কোরআন শরীফ শুদ্ধ করিয়া নমাজ পড়তে লাগবো। নমাজ পড়তে নফসর লাগি জিহাদ লাগে। নমাজ পড়তে অইলে নফসর লাগি মাইর করা লাগে। মাইর না করলে নমাজর আদত হয় না। নমাজর আদত হয় না। আল্লাহ পাক রব্বুল আলামিনে আমরা প্রত্যেকরে তৌফিক দেউক্কা, কোরআন খান্তা সহি শুদ্ধ করি পড়ার। আপনাইন্তর বাইচ্চাইন্তরে পড়াইন, শিক্ষার দিকে উন্নত অউক্কা, শিক্ষার দিকে আমরা গুরুত্ব দিতাম। আমরা কই, আমরার ধারণা অইগেছে ভুল, পড়াইয়া কিতা করতাম, চাকরি নাই। এই ধারণায় আমরারে মারছে। আমি একটা দুনিয়াবি একটা উদাহরণ দিয়ার। অউ আমরার করিমগঞ্জ ডিস্ট্রিক্টো এক ছেলে পড়িছে, এমক করছে, কিন্তু বাপে জমিন আছলো মাত্র 1.5 বিঘা না 1 বিঘা, 1.5 বিঘা আছলো। সারা জমিন বেচিয়া ফুয়াগুরে পড়াইছে। মানষে কইন, কিছু মানষে কইছইন শুনছি, "অউ দেখো বেআখলর বেআখল, জমিন বেচিয়া ফুয়া পড়ার", বুঝতে পারছইন? বেটা কইছে, "আমার এক ফুয়া দুই ফুড়ি, অউগু পড়াইতাম, অউ জমিন যাউকগি দেড়কিয়ার, পড়াইলে ইতা কুনুদিন লইবো।" যে বুঝরা হে বুঝিলাইছে। ফুয়া পড়াইতে পড়াইতে ফুয়ায় নতুনভাবে 2023 ইংরেজি চাকরিত জয়েন্ট করছে, বুঝাইছইন নি? যার কারণে জয়েন্ট করিয়া কইছইন, এখন জাগা দেড়কিয়ার লইতে তার সময় লাগবো নি। চাকরি কিতাত পাইছে জানইন নি? এয়ারপোর্টো, বুঝতে পারছইন নি? ছেলেটারে পড়াইছে, প্রচুর টেকা খরচ করে, 70-80 লাখ টেকা খরচ অইছে। জাগা দেড়কিয়ার বিক্রি করছে, বিক্রি করিয়া বেটায় পড়াইছে। অউ দিন পড়াইছলো, ফুয়া আইজ কাজো লাগছে। আজকে দেখইন ইতা জাগা লইতে আর সময় লাগবো নি? জি না। আরো আছে কিছু মানষে ফুয়াইন্তরে ফুরুতারে পড়াইয়া, ইতা ফুয়াইন্তে এখন শিক্ষা অইগেছে বেশি, বড় বড় কোম্পানিত চাকরি কররা, বড় বড় মানে বিজনেস কররা, শিক্ষা থাকার কারণে উন্নত বিজনেস করিয়া এরা টেকা পয়সা বেশি রুজি কররা। এখন যেতা পয়সা বাপে করছিলা, ইতা পয়সা এখন ফুয়ায় রুজি করতে সময় লাগের নি কইন চাই? জি না। আল্লাহকে ওয়াস্তে শিক্ষার দিকে আমরা ইসলামিক শিক্ষারে গুরুত্ব দিতাম, ওটার প্রতি আমরা অগ্রসর অইতাম। আর জেনারেল শিক্ষাটা খুবই প্রয়োজনীয়। আমরা কিছু কম খাইয়াও সন্তানাদি অকলরে পড়াইবার চেষ্টা করতাম। শিক্ষায় পরিবেশ উন্নত অইযায়, পরিবেশ বদলি যায়, খারাপ পরিবেশ ভালো পরিবেশর, ভালো একটা পরিবেশ অইযায়। এর জন্য শিক্ষার প্রতি আমরা অগ্রসর অইতাম। কিছু ছেলেরা আলিম বানাউক্কা, ইসলামিক লাইনে আলিমানাত দেউক্কা, হাফিজিত দেউক্কা, খালি লোভ করইন না জানি, পাঁচ ফুয়া এক ফুয়া দেউক্কা, চাইর ফুয়া এক ফুয়া দেউক্কা, কিছু আলিমানাত দেওয়ার দরকার আছে আমরার। ছেলে আলিম অইবো, হাফিজ অইবো, দিনর কথাবার্তা করবো, কমাজ কম ই বাড়িত তো কমসে কম গোটা গোষ্ঠীরে নসিহত করবো, করবো না, না করবো? আল্লায় আমরা প্রত্যেকরে তৌফিক দেউক, সবে কউক আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমি যা আলোচনা করলাম কবুল ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, খাস করি আমরা জমাতবাসীরে আপনে মাফ করি দেও। আল্লাহ, আমাদের মাই বাপরে মাফ ফরমাও, আমরার উস্তাদ অকলর দরজারে বুলন্দ ফরমাও, আমরার জাকির বাড়ির তামামরে আপনে মাফ করিয়া দেও। আল্লাহ, ই মহল্লার তামাম নয়া পুরানা মুর্দেগানরে মাফ দেও। আল্লাহ, জিন্দা অকলর নেক আমল বখশি দেও। খাস করি আমরার মুসলমানর আওলাদ একতার নিশা আসক্ত অইগেছইন, আল্লাহ, ইতারে নিশার থাকি আপনে হেফাজতে রাখো, ইয়া আল্লাহ। যারা বিদেশ বাড়ি রুজির তালাশে গেছইন, আপনে হেফাজত করো। বিশেষ করি আল্লাহ, মাদ্রাসা মসজিদ খানাইনতারে আপনে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমাদের ভারতবর্ষে আপনে শান্তি এনায়েত ফরমাও। আল্লাহ, ফিলিস্তিনর জমিনো আপনে শান্তি দান করো, ইয়া আল্লাহ। وصلى الله على النبي الحبيب الكريم وآله وأصحابه أجمعين. آمين. السلام عليكم ورحمة الله.